หลังจากที่ท่านอนุทินนะคะ เพิ่นอยู่ในพื้นที่ของอำเภอเมืองศรีสะเกษแล้วนะคะ มาที่ศรีสะเกษทั้งทีค่ะ เพิ่นต้องลงพื้นที่ไปเบิ่งสวนทุเรียนกันแน่นะคะ เพิ่นลงพื้นที่ไปที่อำเภอศรีรัตนะค่ะ ไปเบิ่งเรื่องของสวนทุเรียนนะคะ ไปเบิ่งไปรับฟังปัญหาของกลุ่มพี่น้องเกษตรกรผู้ที่ปลูกทุเรียน ในอำเภอศรีรัตนะ จังหวัดศรีสะเกษ จากปัญหาการขาดแคลนไฟฟ้าค่ะ โดยในช่วงบ่ายของมื้อเดียวกันนี่แหละค่ะ ทางรองนายกรัฐมนตรีและก็รัฐมนตรีว่าการกระทรวงมหาดไทย ได้ลงพื้นที่ไปเยี่ยมเยียนและก็พบปะพี่น้องเกษตรกรชาวสวนทุเรียน อยู่ที่สวนไร่สร้างฝันนะคะ ตำบลสีแก้ว อำเภอศรีรัตนะ จังหวัดศรีสะเกษ ไปรับฟังปัญหาความต้องการของเกษตรกร โดยเฉพาะเรื่องของไฟฟ้าและก็น้ำ ซึ่งก็เป็นปัจจัยสำคัญในการพัฒนาภาคการเกษตรของพื้นที่ บรรยากาศก็เป็นไปอย่างอบอุ่น เพราะว่ามีพี่น้องชาวสวนทุเรียน ได้สะท้อนปัญหาการเข้าถึงไฟฟ้าที่เสถียรนะคะ สำหรับระบบการให้น้ำ การขาดแคลนน้ำในช่วงหน้าแล้ง และก็ปัญหาด้านเอกสารสิทธิ์ที่ดินนั่นเองค่ะ ซึ่งรองนายกรัฐมนตรีก็ได้รับฟังและก็ให้คำมั่นว่าจะเร่งรัดผลักดันแนวทางการแก้ไขปัญหา ร่วมกับหน่วยงานที่เกี่ยวข้อง ให้เกษตรกรชาวสวนทุเรียนโดยเร็ว เพื่อสนับสนุนการปลูกทุเรียนภูเขาไฟ และก็ผลผลิตทางการเกษตรอื่นๆ ในพื้นที่ ให้มีประสิทธิภาพ สามารถประกอบอาชีพได้อย่างมั่นคงและก็ยั่งยืน โดยนายอนุทินยังบอกอีกค่ะว่าเรื่องของการขยายพื้นที่ของการไฟฟ้าภาคการเกษตร จะมีการนำร่องกลุ่มผู้ปลูกทุเรียน และก็จะทยอยไปยังกลุ่มเกษตรกรอื่นๆ ต่อไป ที่สำคัญก็อยากให้เกษตรกรได้มีโอกาสสร้างกำไรเพิ่มหลายขึ้น ผนวกกับว่าสถานที่ท่องเที่ยวในจังหวัดก็จะเฮ็ดให้พี่น้องเกษตรกรมีรายได้นั่นเอง นอกจากนี้ศรีสะเกษยังเป็นหนึ่งในจังหวัดที่มีศักยภาพ ด้านการปลูกทุเรียนภูเขาไฟ ที่มีชื่อเสียงระดับประเทศ สนับสนุนโครงสร้างพื้นฐานให้พร้อม ก็จะซ่อยยกระดับคุณภาพการผลิต และก็เพิ่มโอกาสทางด้านเศรษฐกิจให้กับเกษตรกรในระยะยาวต่อไปนั่นเองค่ะ